무책임하게 여러분들을 응원한다. 여러분들의 청춘을 응원한다. 무슨 뭐 아프니까 어쩌고 뭐 이런 다 뻥입니다. 여러분들이 하고 싶은 거 즐기면 뭐 다 된다? 즐겨서 절대 안 됩니다. 즐겨서 되는 거 단 한 번도 본 적이 없어요. 어떻게 본인의 일을 어떤 식으로 즐기는 거에 방법의 차이가 있겠지만 즐겨서 뭘 이루어낼 수 있는 건 저는 단언코 없다고 생각합니다. 그렇기 때문에 냉정하라고 말씀드리는 거고, 여러분들을 응원한다. 여러분들의 물론 응원합니다. 당연히 응원하죠. 근데 무책임하게 뭐 즐기는 자를 뭐 노력하는 자가 즐기는 자를 못 따라간다? 완전 뻥이에요. TV에서도 그런 얘기들을 하는 분들을 보고 어떻게 저렇게 무책임한 얘기를 할 수 있을까? 자기가 도와줄 것도 아니면서 어떻게 저런 무책임한 얘기를 하지? 저는 정말 그럴 때마다 분노합니다. 어느 정도 내가 원하는 곳까지 가보고 싶은 분들한테 그 얘기는 진짜 얼토당토하는 얘기. 즐겨서 되는 거 없습니다. 정말 냉정하게 저 자신을 평가했어요. 선수 생활 내내 15년 단 한 번도 시합이 끝나고 들어가서 거기에 만족을 해본 적이 없었던 것 같아요. 감독 코치님이 잘했다라고 그러고 옆에서 뭐 친구들이 잘했다라고 해도 늘 가서 엄청나게 후회했어요. 오늘 아까 저기서 저런 바보 같은 짓을 안 했으면 20점이 아니라 오늘 30점을 넣을 수 있고 40점을 넣을 수 있는 건데 나 왜 저거밖에 못했을까라고 밤에 비디오를 계속 돌려보면서 늘 반성을 했어요. 매 시합을 정말 나 혼자 이렇게 전쟁을 한다라는 느낌이 들 정도로 굉장히 치열하게 살았고, 혼자 있는 공간에서 스스로 끊임없이 자책을 했거든요. 진짜 막 30점 넣고 40점 넣는 날도 와가지고 이거밖에 못하면 나는 앞으로 선수 생활 끝날 때까지 그냥 이러다 많은 선수가 되는 게 아닐까라는 생각을 끊임없이 해왔어요. 그리고 내일 나가면 다시 오늘 한 바보 같은 짓을 하지 않겠다라고 다시 한번 생각하고, 그래서 제 농구 인생이 그렇게 막 즐겁고 되게 기분 좋은 일만은 아니었어요. 너무 하루하루가 힘들어서. TV에 제가 뭐 결벽 뭐 이런 거 많이 나오잖아요. 깔끔 떨고 뭐 이런 게. 그게 다 그때 생긴 거예요. 왜 생겼냐? 내가 이렇게까지 하고 싶다면 마치 전쟁에 나가는 장수의 심정처럼 내가 내 방을 깨끗하게 정리하고 깨끗하게 씻고 구도자의 자세로 신성시하면서 가서 오늘 시합을 해야겠다라는 일이, 그렇게 생각했던 게 점점 커져서 이제 저한테 그 많은 징크스들이 약간 결벽 뭐 이렇게 와가지고 아직도 지금 제가 그러고 있는데, 은퇴해서도 모두 다 거기서 비롯된 거예요. 늘 같은 시간에 일어나고 같은 시간에 밥을 먹고 같은 시간에 화장실을 가고 같은 시간에 씻고 같은 옷을 입고 같은 신발을 신고 내가 가장 편한 그런 자세로 갔어요. 늘 그렇게라도 하고 싶었어요. 간절하게. 지면 옷을 버렸어요. 다시 안 입었어요. 유니폼을. 이상한 일이지만 그렇게라도 하고 싶었어요. 또 질까봐 겁나서. 근데 그렇게라도 넣고 싶었어요. 그런 마음으로 했어요. 제가 은퇴할 때 했던 얘기가 하나 있어요. 앞으로 평생 정말 평생을 후회하면서 살 것 같다라는 얘기를 했어요. 그때 예전에 제가 조금 더 몸 관리를 잘하고 조금 더 노력하고 술을 조금 덜 먹고 했다면 13,000점이 아니라 20,000점도 했을 수 있었을 텐데라는 후회가 너무 밀려와요. 그만두니까. 이제 더 하고 싶어도 못하니까. 그래서 TV에 농구 중계를 제가 본다거나 이러면 옛날에 진짜 막 몸 좋고 젊고 이럴 때 좀 더 잘할 걸.
이게 즐겁게 못 봐요. 은퇴를 했는데, 은퇴를 한 지 벌써 이제 4년이 다 돼가는데, 여러분들이 모두 다 이런 생각으로 살 필요는 전혀 없어요. 사람마다 자기가 생각하는 목표나 행복이나 이런 게 기준이 다 다르잖아요. 전부 다 기준이 달라요. 그러나 자기가 어떤 일을 하든지 본인이 하는 일에서 내가 최고의 성과를 내보겠다. 내가 어떤 장인, 최고가 돼보겠다라고 생각하시는 분들은 제 얘기가 조금 도움이 될 수도 있을 것 같아요. 자기의 꿈이랑 가까이 다가가려면 자기 자신한테 한없이 냉정해져야 된다고 저는 믿어요. 제 경험을 통해서. 아무리 옆에서 누가 야, 너 정말 잘해. 야, 너 그 정도면 충분히 잘했어. 야, 화이팅, 힘내. 이거로 만족한다라고 하면 발전이 없어요. 지금 제가 이제 예능을 하고 있는데 지금은 그럼 어떻게 사느냐. 처음에는 그냥 했어요. 아니, 누가 나오라고 그러니까 잠깐 나가서 뭐 그냥 있다가 오고 뭐 이렇게 했는데, 아, 이것도 내가 정말 더 책임감을 갖고 최선을 다해야겠다라고 생각한 이유가 저 뒤에 스태프분들 우리 많이 계시잖아요. 앞에도 계시고. 이분들한테는 전쟁이에요. 내가 농구했던 것 같이 이분들한테는 이게 이분들의 전쟁이거든요. 근데 거기에 참여한 사람이 나는 어차피 잠깐 나왔다가 뭐 들어가면 되니까 이런 생각으로 한다는 게 너무 죄송했어요. 그래서 어느 날 근데 조금 달라요, 농구랑. I'm still hungry라는 말 잘 아시죠? 옛날에 우리 히딩크 감독님이 하셨던. 계속 배가 고프고 계속 뭔가를 갈구해야만 더 스텝업이 된다라고 저는 생각을 해요. 샴페인을 너무 일찍 터뜨렸다라는 말 우리 많이 하잖아요. 샴페인은 오래 좀 두면 가치가 더 뜹니다. 그죠? 샴페인 따는 건 조금 아껴놓고. 제가 오늘 제목이 냉정과 열정 사이라고 그랬잖아요. 여러분들이 갖고 계신 열정은 그대로 두시되 자기 자신한테 대한 평가는 정말 냉정하고 박하게 하면 그 냉정함과 열정 사이에서 여러분들이 원하는 선에 훨씬 더 쉽게 도달할 수 있지 않을까라는 생각이 들어서 오늘 여러분들한테 주제 넘게 이런 말씀을 좀 드렸습니다. 감사합니다. 자, 남은 시간 2.9초. 78대 78 동점입니다. 자, 임재현 내려오고 서정훈 잡습니다. 서정훈 돌아서면서 페이드. 서정훈을 해냅니다. 서정훈 서정훈 버저비터. 오늘 승부의 세기를 받습니다.